নমস্কার ভিউয়ার্স, বিএমটিভির চাকচা প্রোগ্রাম এহানাত মি নন্দা সিনহা হাবিরে স্বাগত জানাউরি। হানতে ভিউয়ার্স, আজি মি আরেক নুয়া রেসিপি আহান লয়া আসু বিএমটিভির চাকচা প্রোগ্রাম এহানাত। মাছ যে আছে, রৌ মাছ রৌ, যে আমি যে বিষ্ণুপ্রিয়া মণিপুরী যে মানু আছি, আমি কিসাদে এতা রাধিয়ার। হানতে এপেই মি কথাহান মাতানি মনাসু, আমি হাবিও হারপাসি যে আমার যেতা রেসিপি আছে, বিষ্ণুপ্রিয়া মণিপুরী যেতা চাকচা আছে, হাবিও রাধানি পারিয়ার, কিন্তু বিএমটিভি যে নিউজ চ্যানেলগো আছে, এগত চাকচা প্রোগ্রাম এহান স্টার্ট করানি অসে, যাতে আমার যেতা ট্রেডিশনাল যেতা রেসিপিস আছে, উতা প্রচার করে পারি। উতা বাদে আরাক রিজন আহান অইলতা এন্টারটেইনমেন্টর কা বুলিয়া, যাতে হাবিও এন্টারটেইন অইবাতা বুলিয়া। হানতে ভিউয়ার্স যদি কুনোগই মনারাই যে রেসিপির ভিডিওস হংকরিয়া শেয়ার করানি মনারাই, তাহলে কৃষ্ণকান্ত দালে কন্ট্যাক্ট করিও। লগে তুমি হারপা থাইবাই মত বিষ্ণুপ্রিয়া মণিপুরী যে এতা চাকচা যে আছে, উতার বিষয়ে মোরতা এক চ্যানেল আগো আছে, বিএম মামাস কিচেন। যদি কুনোগই মনারাই মোর চ্যানেলগো সাবস্ক্রাইব করে দিও, বারো বেল আইকনগো ক্লিক করে দিও, যাতে যেতা ভিডিওস আইতই চ্যানেলগত, উতা তুমি নোটিফিকেশন পা পারবাইতা বুলিয়া। হানতে হাতো স্টার্ট করি। এতার কা বুলিয়া আমি পইলা খাংরাত মাছ বাজেসু। মাছ এতা আমি কিতা করি, আগে তো হবাকো দইয়া, হালদি, জিরা পাউডার, নুন, বারো খানার থৌ হবাকো মিক্স করে দিয়া আমি থদুরি। বারো যেবাকা মোরতা রাধানি অর উবাকা মাছ যতহান লাগের অতহান বাজুরি, আদারওয়াইজ মি এতা ফ্রিজত এতা স্টোর করিয়া থদুরি। হানতে তাজা তাজা মাছ এতা বাজিয়া তাজা তাজা হৌ রাধলে উতা আলাদা টেস্ট আহান অর। হানতে উহানে মি আকসারে আগে তো বাজিয়া না থরি, আগে তো বাজিয়া থইলে মাছ এতা খানি দরা অর, খেইতে ফাতহান না লাগের। বারো হৌর যেতা মাছ থার উতা লগে লগে বাজিয়া যদি আমি হৌ রাধিয়ার, তাইলে উতাত সফটনেস আহান থার, হৌ উতাত, মাছ উতাত সফটনেস আহান থার, খেইতেও ফাত লাগের। সাদে মোরতা যতহান মাছর দরকার আছিল, অতহান মাছ মি বাজে দেছিলু। যেসাদে আমি normally brown colour or উসাদে মাছ বাজিয়ার উসাদে, হানতে এপেই পুরা ভিডিও আহান অসে, দিঘল অইল হানতে ভিডিও আহান, উহানলে মি এডিট করিয়া এহানরে কাট করে দেছু। এগোদে বারো আরাক কুকার আগত আমি আলু, টমেটো বারো যে কাঁচা মক্সি আছে, উতা বয়েল করিয়া পিছেদে এতা ম্যাশ করিয়া থইলু। এম বারো কুকারত যেতা পানি বাকি আছিল, উতাও জমিয়া থছি আমি, এতা নাও বেলতাঙাই। এম খাংহানাত থৌ ফুটি গরম করলু। থৌ যেতাই গরম অইল, উপেই দিতাঙাই পাঁচফোড়ন। যেতা আমারতা বয়েল করা যেতা আলু টমেটো যেতা আমি ম্যাশ করিয়া থছিলাং, উতাও এতা দিতাঙাই। বারো মক্সি যেতা আছে, উতা আমি নাও ফাটাছিলু। কিয়া কি সৌগো যে আছে, আমারতা সৌগো মক্সি নাও খেইরি হানতে। আমারতা যেতা দরকার পড়তই ও হিসাবে পিছেদে আমি সৌগোরতা হৌ খেই করানি পিছেদে মক্সি উতা ফাটাইতৌ। তে এপেই আমি দিলাং, যেতা পাউডার মশলা আছে উতা দিলু এবাকা। হালদি পাউডার, ফাকিতমর পাউডার, পিছেদে জিরা পাউডার, এরপরে দিলু গরম মশলা খানি। এম দিতাঙাই নুন as per test. তুমি যদি মনারাই যেতা রাঙা যে পাউডার আছে, মক্সির পাউডার, গুঁড়া পাউডার, উতাও দিয়া পাররাই। হানতে নুন মক্সি নিজর টেস্ট হিসাবে দেনা। হানতে সৌই খেইরি হানতে মি রাঙা মক্সির পাউডার নাও দা দিছু এতাত, আর কাঁচা মক্সি তো নাও ফাটাছু। এতা হাব্বাকো মিক্স করানির পিছেদে, 1-2 মিনিট আহান মিক্স করানির পিছেদে যেতা কুকারর যেতা পানি আছিল, উতা আমি অ্যাড করিলাং। জল যে আছে, জলতা নিজর হিসাবে তাত দেনি। আর পানি দরকার যদি পড়ে, তাইলে আমি গরম পানি যে করিয়া উতা অ্যাড করে দুরি। ঠান্ডা পানিও তাত মিক্স করলে ফাতহান নেই অর। যেসাদে এতা সৌনি অকরলো, উপেই মি যেতা মাছ বাজিয়া থছিলু, উতা হৌ এতা ডালিলাং। মাছ এতা হৌ দিয়ানির পিছেদে সৌ করে দেনা আরাক 2-3 মিনিট আহান। 2-3 মিনিটর ভিতরে আমি আদা যে আছে, আদা উতা খুব করে কুটিয়া থইতাঙাই। বা যে দুহুনি গো যে আছে, দুহুনিলো হাব্বাকো কুটিয়া থনা য়াকরের। যে 2-3 মিনিট আহান সৌয়ালে তো উবাকা ফাকিতম যে আছে, ফাকিতম খুব করে কুটিয়া থছু উতা দা দুরি। বারো আদা যে আছে, আদা উতা হব্বাকো ধুইয়া থছু উতা দা দুরি। হৌ লামানির আগে আগে আদা বারো ফাকিতম দাইলে মাছর হৌ এতার টেস্টহান আরকো বাড়ের। হানতে এতা পিছেদে আমি যে স্যালাড যে আছে, উতাও কাপিয়া থছু। উতালো সার্ভ করতৌ। হানতে এহান ভিডিওহান বাক্কা আগেকারহান, মি উবাকা হার নাপাসিলু যে মাছর লগে পাল্টই যে আছে, পাল্টিও সার্ভ করতারা। হানতে মি পাল্টি উবাকা সার্ভ নাও করেছিলু। তে মি স্যালাড যে আছে, স্যালাড কাপিয়া থছিলু, উতালো ভাতর লগে সার্ভ করে দিছিলু। হানতে ফ্রেন্ডস, যদি কোনো সাজেশন থাকে, তাহলে কমেন্ট বক্সে বাগিও, মোর চ্যানেলগো সাবস্ক্রাইব করে দিও। বারো ভিডিওহান যদি হবা লাগিয়া থাকে, তাহলে এহানরে like and share করে দিও। আশা করুরি ভিডিওহান হাবিও হবা পাথাইবাই। আর তা ভিডিওহান চানাকা বুলিয়া ধন্যবাদ। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। Silchar bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।